హలో ఎవ్రీవన్, వెల్కమ్ టు సెహరీ స్టూడియో. దగ్గుని ఎలా తగ్గించుకోవాలో ఈ వీడియోలో చూద్దాం. ఏదైనా మలిన పదార్థాలను మన శ్వాస మార్గం ద్వారా శరీరంలోకి చేరినప్పుడు ఆ మలిన పదార్థాలను బయటకు పంపించడానికి మన శరీరం చేసే ప్రయత్నమే దగ్గు. ఎందుకంటే మన శరీరంలోని ఊపిరితిత్తుల్లోకి స్వచ్ఛమైన గాలి మాత్రమే చేరాలి. కానీ మనం పీల్చే గాలిలో దుమ్ము ధూళి ఎక్కువగా ఉండడం వలన ఊపిరితిత్తుల్లోకి ఇన్ఫెక్షన్ వస్తుంది. ఆ ఇన్ఫెక్షన్ వల్లనే దగ్గు వస్తుంది. దగ్గుని ఎలా తగ్గించుకోవాలి, దానికి సంబంధించిన ఇంటి వైద్యం ఏమిటో ఈ వీడియోలో తెలుసుకుందాం. ఈ ఔషధం తయారీకి 10 నుండి 12 తులసి ఆకులు, 1/2 ఇంచ్ అల్లం ముక్క, 10 మిరియాలు తీసుకోవాలి. ఒక గ్లాస్ మంచినీటిని తీసుకొని ఒక గిన్నెలో పోసి వేడి చేయాలి. వాటర్ ఇలా పోసిన తర్వాత బాయిల్ అవుతున్న టైంలో మిరియాలను తీసుకొని చిన్న రోట్లో వేసి ఇలా మెత్తగా దంచుకోవాలి. మెత్తగా దంచిన తర్వాత ఈ పొడిని తీసుకొని బాయిల్ అవుతున్న వాటర్లో వేయాలి. తర్వాత అల్లం ముక్కను కూడా తీసుకొని రోట్లో వేసి మెత్తగా దంచి బాయిల్ అవుతున్న వాటర్లో యాడ్ చేయాలి. తర్వాత తులసి ఆకుల్ని శుభ్రంగా కడిగి 10 నుండి 12 ఆకుల్ని డైరెక్ట్గా వాటర్లో యాడ్ చేయాలి. తులసి ఆకులు అనేక వ్యాధులని నయం చేస్తుంది. తులసి ఆకుల్లో శక్తివంతమైన యాంటీ ఆక్సిడెంట్స్ ఉండడం వలన అన్ని రకాల రోగకారకాలకు వ్యతిరేకంగా పనిచేస్తుంది. తులసి ఆకులు వేసిన తర్వాత ఒక 3 to 5 minutes వరకు ఇలా వాటర్ని మరిగించుకోవాలి. ఇలా మరగడం వలన తులసి, అల్లం, మిరియాల్లోని ఔషధ గుణాలన్నీ వాటర్లోకి చేరుతాయి. ఇలా బాయిల్ అయిన తర్వాత స్టవ్ ఆఫ్ చేసి మూత పెట్టి ఒక 1 minute అలాగే ఉండనివ్వాలి. తర్వాత ఈ మిశ్రమాన్ని వడగట్టాలి. దగ్గు నివారణకి ఇది మంచి చిట్కా. ఈ రసాన్ని వేడివేడిగా టీ తాగినట్లుగా ఒక్కొక్క సిప్ తాగాలి. మార్నింగ్, ఆఫ్టర్నూన్, నైట్ ఈ రసాన్ని తాగాలి. ఇలా చేసినట్లయితే దగ్గు త్వరగా తగ్గుతుంది. ఇది తాగిన ఆ ఒక్కరోజు మాత్రం ఎలాంటి ఫుడ్ కూడా తీసుకోకుండా ఉన్నట్లయితే దగ్గు చాలా త్వరగా తగ్గుతుంది. చిన్నపిల్లలకి వేడి తక్కువగా చేసి 1/2 టీ గ్లాస్ తాగించాలి. పెద్దవాళ్ళు ఇలాగే తాగాలి.